నా ఫోన్ వచ్చి ఇచ్చే 12,000 మీ అమ్మాయి మీద దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నావు ఏంటి లక్ష్యం ఎవరికి ఎక్కువ చూస్తాను తెచ్చిపో మనము నా ఫోన్ నా ఫోన్ తీస్తాను ఎవరివే తాజేపు కలిపో ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటా చెప్పు తీసుకుంటాను ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వలేదు ఇస్తావా ఇవ్వా చెప్పు తీసుకోవాలంటే లేదు అసలు ఏంటండి అది పట్టుకోండి అమ్మాయి నచ్చండిగా పట్టుకోండి